నీ దృష్టిలో నన్ను చూస్తే అర్థం కాను, ఎందుకంటే నా దృష్టిలో నేను వేరే. ఒక్కొక్కరి దృష్టిలో నేను ఒకలా కనిపిస్తుండొచ్చు, కానీ నా దృష్టిలో నేను ఏంటనేది నాకు మాత్రమే తెలుసు. కానీ నా చుట్టూ ఉన్నవాళ్ళు నన్ను ఒక్కొక్కరు ఒక్కోలా అర్థం చేసుకుంటారు. కొందరు తప్పుగా, కొందరు మంచిగా. కానీ నేనుగా ఏంటి అనేది చాలా తక్కువ మంది అర్థం చేసుకుంటారు. ఎవరు ఎలా అర్థం చేసుకున్నా నువ్వు పట్టించుకోనంత వరకు అది నిన్ను ఇబ్బంది పెట్టదు. నువ్వు మనసుకి తీసుకుంటేనే అది నిన్ను ఇబ్బంది పెడుతుంది. ఇక్కడ నువ్వు ఎంతమందిని మెప్పించినా నిన్ను ఒప్పుకోని వాళ్ళు ఉంటూనే ఉంటారు. వాళ్ళందరినీ నువ్వు జీవిత కాలంలో మెప్పించలేవు. అందరికీ నువ్వు అర్థం కాలేవు. నువ్వు ఏంటో నీకు అర్థమవుతే చాలు. మిగిలిన వాళ్ళది నీ సమస్య కాదు. నిన్నుగా అర్థం చేసుకోవాలి, కానీ నువ్వు వాళ్ళ కోసం మారిన తర్వాత కాదు. ఇక్కడ ఎవరికి వాళ్ళు ప్రత్యేకం. నీ దృష్టిలో తప్పుగా కనిపించారని వాళ్ళు తప్పు అని ముద్ర వేయకు. ఎందుకంటే ఇక్కడ ఎవడికి వాడే హీరో.